ชีวิตมีแต่งานพี่น้องเอ้ย ตื่นขึ้นมาก็ยากนำงานนี่แหละ บ่เฮ็ดงานก็บ่มีเงินที่ใช้ ขนาดเฮ็ดงานอยู่ปานนี้อยู่ก็ยังว่าพอใช้อยู่พี่น้อง คันบ่ได้เฮ็ดงานนี่ สิเอาเงินไสมาใช้เด้อพี่น้อง สิเอาเงินไสมาใช้ เดี๋ยวเข้างานก่อนพี่น้อง เท่าไหร่เนี่ย 7 โมง 46 ตกลงค่ะ อ้าว ตกลงว่าซั่นว่า ตกลงก็ไปพี่น้อง ไป การสัญจรยามมื้อเช้า ต่างคนต่างฟ้าวไปเฮ็ดงานนะพี่น้อง ไปเข้างานกันพี่น้อง ไป